اللهم صل على محمد وعلى آل سيدنا محمد. اللهم গুনার বোঝা মাথায় লইয়া ডাকতেছি, রহম করো মাবুদ আল্লাহ এলাহি। اللهم صل محمد وعلى آل। ডাকি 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 আল্লাহ শুনো না, তুমি বিনে ফরিয়াদ অইবার জাগা নাই। اللهم صل। সাপে কাটব, গুরুজি মারব, হায় রে হায়। আগুনে যেন জ্বলিয়া উঠব কলিজায়। اللهم صل। وعلى آل سيدنا محمد. আমার জনাব মুআজ্জাজ সদরে মুহতারাম, আমার মুশাররফ মুকাররম উলামায়ে কেরাম, বুজুর্গানে দ্বীন, আমার বুজুর্গ মুরব্বি সাব অকল, আমার হামসর নওজোয়ান বন্ধু অকল, আমার মুহতারাম পর্দার আড়ালের পর্দানিশীন মা বোন অকল এবং আমার স্নেহের ছোট ছোট হুরুতা অকল, মুনিব রব্বুল আলামিনর লাখ লাখ শুকুর। মুনিব রব্বুল আলামিনে জাগায় জাগায়, জাগায় জাগায় আমরার উদ্ধারের স্থান তৈয়ার করিয়া ইতা এখানে প্রথম তনেও মুনিবে রাখি দিছইন। আমরা নাজি রে বো, নাজি, নাজি মানে মাফ পানেওয়ালা, কও রে বো, জাতা মারি, আলহামদুলিল্লাহ। মুনিবে আমরা অত বড় সামান দেওয়ার আগে যদি আমরা জান লুটাইয়া যদি মুনিবর কথা ইতা কই না, তে কইতাম খানো বিয়া করার বাদে খুশ অইয়া কইতাম নি। হাছাউ দিবা নি কি ঠগিবা নি, দেখাইবা একটা দিবা আর একটা। দেখাইন একটা দেইন আর একটা নানি দেবো। এ মাত্র দেখাইন একটা দেইন আর একটা নানি। মুসলমানর ডিউটি বলে খালি ঠগাঠগি। মুসলমান নি বলে, অইলে তো ঠগবো। মুসলমান অইলেও ঠগবো। ওখানে বেটায় গুয়া। ফকি মাথাত দিছে উল্টা আইল। ফকি মাথাত দিছে উল্টা আইল। আর দেখো, তুমিও নি রে বা মুসলমান। এখন দেখা না যে উল্টা তোকে হেটা খান। কলিমা নি জানো, এইটা খানোর কথা খানো আনো। কথাও জিগাইনি। ইটা জিগাই না। আমরা আগে মানুষ বনি যাই, কলমা কালাম কুনটার আগে না দেবো। কলমা কালাম কুনতা লাগে না, মানুষ বনা লাগে। মানুষ। দুনিয়া ইখান আল্লায় বানাইছে মানষর লাগিয়া, পশুর লাগি নায়, বাঘর লাগি নায়, ভাল্লুকর লাগি নায়, আত্তির লাগি নায়। আত্তিরে দেখছইন নি চালায় কে? আত্তি চালায়, খেয়াল আছে? আত্তি চালায় কে দেখছইন নি? কে চালায়? আর আত্তিয়ে নি? হায় রে হায়, এখনো বুঝলাম না রে বো। ফাম যাওয়ার বাদে বুঝমু নি? ফাম গেলে বুঝিয়া কাম অইতো নায়। ফাম যাওয়ার বাদেও তার নাম অইবো তেনা, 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 তেনা। তেনা। বুঝার ব্যাপারটা ফাম থাকতে থাকতে। এক বেটায় তার ফুয়ারে ডাকতে ডাকতে উঠে না ফুরকিত তনে। ফুকইরও খুব বাগর ফুকইর নায়। জরা, কাটুয়া, জার্মানি, জাবা জুতা, ঘাস পাতালা ফুকইর এগু। আর অনেক হুরুতা তখন দেখছইন নি, ঠেংরা মুখা। বাপ মানইন না, মা মানইন না, জিও জিনা বুঝইন না। কমেন্দি খামেন্দি মাতইন, লেংটা ফেংটা ঘুরইন, এগু গিয়া পড়ছে ও পানি। আর বাপে উয়া মা করি খালি ডাকের, "ও বা, আয়ো বাবা, কুনবায় জুকে ধরলিবো, আয়ো। বাবা, কুনবায় জুকে ধরলিবো, আয়ো।" হে তো উঠে না। হে তো, এরে বাপর ডাক, লুলাই কমাইয়া ডাকের বাপে এখন বুঝতো। বুঝবার বেশি নি, বুঝবার বেশি নি, বুঝবার বেশি নাই। এরে খেঙ্গা সেরা খরইল কুমা। বাঁশর খরইল যদি কুমা অইয়া উঠে না, কিন্তু বাদে ভাইজু না, না লাঠি অয়, লাঠি। মানে লাঙ্গলর বাঁশ। আর বাঁশ যদি অয়, কুমা খরইল অয়। বুঝবায়। বিচির চউখগুলো পুষ্ট অয়। ঠেং দিব বড়, লত অইব বড়, ফুল, ফল, ফসল ধরব সগুল। আনা লুলা, লেংড়া, বেংড়া, খানা খালুয়া, পেটকুরা, বেটকুরা। মদিনার নাম আছিল জানা আছে নি? আমরা তো সারা মদিনার লাগি পাগল, কে লাগি পাগল জানা আছে দেব? মদিনার নাম মদিনা আছিল না, ইয়াসরিব। ইয়াসরিব, ইয়াসিন রে বে, ইয়াসরিব আছিল মদিনার নাম। ইয়াসরিবর মানুষ আছলা পেটকুয়া, বাটকুয়া, লুলা, লেংড়া, খানা, খালুয়া, আতুর, মেঞ্জালা, গুটালা, লুলো খালা, 21 আঙ্গুল, 22 আঙ্গুল, ও ওটা মানুষ আছলা। ইয়াসরিবর মানুষ। ইখানর নাম মদিনা লাগলো কেনে জানা আছে নি? মদিনা মিম দাল ইয়া নু গুলতে মদিনা। গুর বানান অইলো মদিনা মিম দাল ইয়া নু গুলতে মদিনা। মিম দাল ইয়া নু হে উবালা মদিনা। মদিনা শব্দর সঠিক অর্থ আপনারার জানা আছে নি? জানা আছে নি? শহর, শহর, কালিব শ, হ আর র, শহর। শহর। আমরা যারে কই টাউন, টাউন, ট আকার হ্রস্ব উ দন্ত্য ন, টাউন, শহর। শহর কারে আমরা আগে বুঝা লাগবো। শহরো গিয়া হামানির লগে লগে ধোয়া এগু আছে, পড়া এগু আছে, করিমগঞ্জ শহরো যাও, পাথারকান্দি শহরো যাও, বদরপুর শহরো যাও, হাইলাকান্দি শহরো যাও, ধর্মনগর শহরো যাও, গুয়াহাটি সিটি বন্দর বা শহরো যাও, ক্যালকাটা শহরো যাও, আগ্রা, দিল্লি, মাদ্রাজ ইত্যাদি যে কোনো শহরো যাও, যে কোনো টাউনে যাও, আপনে ঢুকার লগে লগে পড়িতায়, বিসমিল্লাহি দাখালনা, তাওয়াক্কালতু আলাল্লাহ। أشهد أن لا إله إلا الله وحده لا شريك له، له الملك وله الحمد، يحيي ويميت وهو حي لا يموت، بيده الخير وهو على كل شيء قدير। আপনে একদম ফ্রেশ থাকবায়, কুনু জাত বাধায় পাইতো নায়, কুনু অসুবিধা পাইতো নায়। আর শহরো হামাইয়া যে কুনু জাগাত গিয়া পেশাব করইন না। আর যেছানো সেফ ফালাইবা না শহরো হামানির বাদে। আর যেছার বাসাইয়া যেছাতা মনে করিও না, আর না হিকিয়া বারইবায়। হিকিয়া। এক বেটায় কর, আমি তোরে বিয়া করা আমার সার্থক অইছে। তার বউরে কর, তোরে বিয়া করা আল্লায় জানে ব্যাপারে সার্থক অইছে, বুঝছত নি? আমার মাইর কথা ফাউরি লইছিলাম। তোরে বিয়া করার বাদে আমার মাইর কথা একারে উল উলাইয়া ইয়াদ অইগেছে। তাই করছে নে, কিতা অইছে? কিলা ইয়াদ অইলো? বুলে, তোর মুখে আর আমার মাইর মুখে একারে সেইম। পড়উক্কা আস্তাগফিরুল্লাহ। জোর গলায় কউক্কা আস্তাগফিরুল্লাহ। এর বাদে কউক্কা লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। আসমানর চান্দে আর দুনিউকর করবা যে হবার নাই। ইগে যেবলা ইখান কইছে, তার বিয়া কিতা অইছে জানছো নি? তালাক অইগেছে। ইগুর বিয়া রইছে না। এলকু যা অইবো, গুনা অইবো। যা অইবো, গুনা অইবো, গুনা অইবো, পাপ অইবো, ইটা লাখা পাপ নায়, কবিরা। তওবা ছাড়া মাফ অইতো নায়, বুঝবো চাচায়। তওবা ছাড়া মাফ অইতো নায়। তোর মুখে আর আমার মাইর মুখে সমান। সাবধান! لا يستوي الأعمى والبصير। আমার দয়াল মালিক রব্বুল আলামিন কোরআনে কারীমর মধ্যে ঘোষণা ফরমাইতরা, দেখরায় আর কানায় সমান নায়। যেগে দেখে না, যেগে দেখে, দুইওগু সমান নায়। لا يستوي الليل والنهار। রাইতে আর দিনে উভয় সমান নায়। لا يستوي الأحياء والأموات। আমার মালিক রব্বুল আলামিন কোরআনে কারীমর মধ্যে ঘোষণা ফরমাইছইন, রাইতে আর দিনে সমান নায়, জিন্দায় আর মুর্দায় সমান নায়, জিন্দায় আর মুর্দায় সমান নায়, জিন্দায় আর মুর্দায় সমান নায়। একজন আদনা আদনা দরজার একজন আলিমে আর এক আল ওয়াল জাহানর এক আম জাহানে সমান নায়। মামুলি আদনা আদনা দরজার একজন আলিমে আর এক তামাম জাহানর এক আলিমে সমান অইতো নায়। তামাম দুনিয়া মিলিয়া এক আলিমে সমান নায়। আলিম অকল মুর্দাও জিন্দা, জিন্দাও জিন্দা। আলিম অকল মুর্দাও জিন্দা, জিন্দাও জিন্দা। আলিম মরলে মরইন না, আলিম মরলে মরইন না, আলিম অমর। আম মানুষ জিন্দাও মুর্দা, মুর্দাও জিন্দা, মুর্দাও মুর্দা। আম মানুষ মুর্দাও মুর্দা, জিন্দাও মুর্দা। যে জিন্দা আম, আম, আম কইতে কিতা বুঝছইন আপনারা? এ টেঙ্গা আম অগুনি। আম মানুষ জিন্দা মুর্দা, মুর্দা মুর্দা। সাবধান, আল্লার মায়ার বন্দারে, কোনোদিন কোনো আলিমরে আপনে শিক্ষা সজ্ঞানে বুঝিয়া গালি দিও না। যদি কোনোদিন কোনো মানষে আলিমরে গালি দেয়, তাহলে বিয়া দুয়ারে জানি, বিয়া দুয়ারে জানি, বিয়া দুয়ারে জানি, বিয়া নাই, তালাক। আমার মাত নায়, কোরআন শরীফর মাত। বানাওটি মাত মাতিলে কোন আমল খানো কিজুনতে গাল হরিয়া ফালাই আল্লাহ এক আটল লাগান মেলাইয়া হতো। আমার দয়াল মনিব রব্বুল আলামিন কোরআনে কারীমর 22 পারার মধ্যে ঘোষণা ফরমাইছইন, أعوذ بالله من الشيطان الرجيم. إنما يخشى الله من عباده العلماء. আমার মনিব রব্বুল আলামিনে কইতরা, আমার তামাম জাহানর মধ্যে থাকিয়া আমারে ডরাওরা কুনু জাতে যদি জমিনো থাকইন তে আলিম অকল। উলামা আলিমর বহু বচন, উলামা আলিমর বহু বচন। আমারে ডরাওরা কুনু জাতে যদি, আমারে ডরাওরা কুনুগু যদি জমিনো তখন আমি আল্লারে, ডরাওরা যদি কুনুগু জমিনো তখন আমি আল্লারে, মানরা যদি মান্যবর যদি কুনুগু জমিনো তখন আমার আলিমে আমারে ডরাইন, আমার উলামা অকলে আমারে ডরাইন, জেনারেলি মনিব রব্বুল আলামিন না করি দিলাইছইন। কইছইন, আম মানষে আমারে ডরাইন না, আম জেনারেলি মানষর কথা ইনো আল্লায় আনছইন না। এখন আমরা হাঁটাইয়া লাভ অইবো নি? হাঁটাইয়া লাভ অইবো? ও বেটায় কইছিল জ্বালায় জ্বলতে জ্বলতে, "ও বা, নানা, বুঝলা না সকালে, বুঝবা বিকালে।" প্রতিভায় জু কামাইলে। তা জানোয়ারে বুঝ দিছিল, আর ফুয়া তো তুলতে পারের না, না তুলতে পারিয়া কইছিল ফুয়ারে। ওই যে জোড়া উনি ফুরকিত লামিছে, উঠে না। কইলে, "বুঝলে না নেনা, সকালে বুঝবে বিকালে, ফুকিবা জু কামাইলে।" হুনছইন নি? হুনছইন নি লীলা? এখন আগে আগে চাচা ডাক আছিল না, এখন চাচা আইছে। পথে ঘাটে চাচা হওয়া হরো, চাচা খানা যাইতা। হুনছো কথা, হুনছইন নি না হুনছো, বুঝছইন নি না বুঝছইন না? এখন বা হামান নি আস্তে আস্তে। চাচা কইছে, চাচাইন্তরে, উন্দরর ফিন্ডা তাড়াইলে তো হারাইয়া খালি বাকির খালি গছ দি ফারাই মার, হারছে হারাইয়া। আবার যদি আবার সময় আছে, চিন্তা করো, আল্লাহ মায়ার বন্দা। আবার সময় আছে, আল্লাহ মায়ার বন্দা, আবার চিন্তা লাগাও রে, চিন্তা লাগাও রে, বেল থাকতে চিন্তা লাগাইলে বুঝবা হয়, বেলা ডুবার বাদে চিন্তা করলে আর কাজে লাগতো নায়। হাতন মায়ে খাল ফরানের বাইরে, তলে দিয়া হাতে গাছ, উপরে ডালে পানি, গজননির মায়ে, হাতন মায়ে খাল ফরানের বৈরি। আপনারার কুনু অসুবিধা অর নি? ও আমি মাত্র আইজ সকালে ওয়াজ তনে বাড়িত আইয়া 6 দিনে গুসল করছি মাত্র। 6 দিনে আইজ গুসল করছি। আর 6 দিনে বা 6 রাইতে আমার ভাই শুক্কুর মিয়ার ঘরো মনে হয় 1-2 ঘন্টা ঘুমাই গেছি। কইতাম পারি না রাইত কুনবায় গেছে। ওয়াজ কে কিতা করলা কইতাম পারতাম না, এখন ওয়াজে ওয়াজে ওয়াজ অয় যদি, তে আমারে মাফ করিও, আমি ঠায় ঠায়, ও আমার চলছে এলাই কারবার। এখন বাটিওল রাইত, যার নসিবো যে আছিল। উষার গায়ে বুসার খিল, যার নসিবো যে আছিল। এখন বাটিওল রাইতের খুব। তোর মনে হয় মানক, মনে হয় না মানক না। এক বেটা আগে আসানি। আসরর বাদে তার বউরে ডাকিয়া আনি কর, "ওই, ও তোরা হুনো না।" কইল, "কিতা, কিতা অইছে কও?" বলে, "আইজ এক সপ্তাহ তনে তুমার মুখেদি মুই শরম করি চাইয়ার না।" ইয়া আল্লাহ, কিতা লাগি? এগু আমার দোষে। আমি রুজিও পাইয়ার না, রুজিত যাইয়ার না, আর কুনুগে রুজিত নেয়ও না, আর পয়সা আনতাম পারি না, বালা করি চাউল, চিরা, তরি তরকারি আনতাম পারি না, তুমিও পেট ভরি খাইরায় না, মুইও পেট ভরি খাইতাম পারি না, এর লাগি তুমার মুখেদি মুই বালা করি চাই না। আইজ আমি নিয়ত এগু করিলাইছি। কর। আইজ আমি নিয়ত এগু করিলাইছি। বলে, কিতা? আব্দুল কাদির জিলানী সাবর ঘরো চুরিত যাইতাম গিয়া। কইল, "আস্তাগফিরুল্লাহ, ইন্নাল্লাহ গফুরুর।" আর পাইছো না নি চুরির জাগা? হকলর লগে আতাআতি, দারোগার লগেও নি। হ্যাঁ? আর ওটা একটা বালা কথা কইছইন, চুরি। চুর। শের খা যায় না, চুর। মুখ এখানে সুইচ বানাইয়া, চুরি। আর জাগা পাইছইন না, আব্দুল কাদের জিলানী সাবর ঘরো চুরিত যাইতায়। কিতা লাগিয়া? বলে, সুখে খাইতাম। বলে, আর পাইছো না জাগা? আল্লায় যদি দেয় না, তো অনাহারে মরবো রে, বুঝাও না চুরিত। চুরিত যাইও না, সাবধান। আঞ্জা করি দুইও আতে ধরছে দো পাও, তার জামাই। চুরিত যাইও না। অনাহারে মরমু। আর খানো যাইতায় কইছে হুন্ডাইনি। পুলিশে তার ইউনিফর্ম লাগানির বাদে তার লগে আপনার যত ইতিবাদ থাক, যদি গিয়া "কিতা হঠাৎ বালা আছইন নি?" আর তার যদি মন মিজাজ বালা থাকে না, কয়, "50 টেকা তোর ফাইন।" বলে, "কেনে?" আমার শরীরো টাচ করলে কেনে? দেওয়া লাগবো। এর বাদে কয় যে 50 রুপিয়া, আরো 50, 100, 1000, ও দেওয়া লাগবো, না দিলে আইনত দণ্ডনীয়। ও এলাকা যখন হকলর লগে আতাআতি করো, দারোগার লগে করিও না, আগুন তাবানির ছয় ফরজ। আগুন তাবানির ছয় ফরজ। আতানি, খাজুয়ানি, আগুয়ানি, খোলামনি, মুখ বিজলানি, চোখ মিরমিরানি। ছয় ফরজ আগুন তাবানির। আতানি, খাজুয়ানি, আগুয়ানি, খোলামনি। সেট করে আতাও, চড়চড় করে খাজুয়াও, চাপি গেছে আগুয়াও, উল উলে গেছে করে দি হরো। মুখ বিজলানি, চোখ মিরমিরানি। হুজুরর দ্বারো গিয়া বয়াত অইছইন, তাইন মুরিদ, হুজুরর দ্বারো গিয়া কইতরা, "হুজুর যেলা মুইও তো অলা। হুজুর যেলা মুইও অলা, তাইনও আগুন, মুইও আগি।" এর লাগি বংশ বরবাদ, বংশ বরবাদ, বংশ ধ্বংস। বংশ ধ্বংস। বুঝা লাগবো, বুঝা লাগবো। সারা আলিম অকলে সকাল তনে ওয়াজ যা আছিল করিলাইছইন, মুই আইছি, সারা কাপড় চোপড় ধইয়া ফেদা ছিতরাই গেছইন, মুই ওদিন জমাইয়া কইয়ার, "ও চাও, অত ফেদা কাপড়।" অতা লইয়া ঘুরিয়ার আমরা। আমরা অতা লইয়া ঘুরিয়ার। ইতা ফাঁদ ধরাধরিতে মানছে না, গেছে গি মুগরিবর বাদে চুরিত। গেছে গি। গিয়া দেখছে দরজা জানালা সারা খুলা। আন্দাজির ঘর খুলা, কুনু মানুষ নাই, এগু চকিদার নাই, পাহারাদার, কুনুগু নাই। ঘরো হামাইয়া দেখছে, ইয়া গফুরুর রহিম, ইতা টেকা বান্ডিল বান্ডিল করি আন্দাজির এলোমেলো ফালাইল কাগজর খলে। সোনা, রূপা, মণি, মুক্তা, হীরা, লাল, ইয়াকুত, জওয়াহিরর পাথর ইতা আন্দাজির ঘরো ফালাইল পুতুলর খলে ঢং ফালাইল। আন্দাজির। অতা 4-6 দানা লইছে, লইয়া রুমালর মাঝে গাইট দিয়া বান্ধিছে। কইছে, "আমার 14 পুরুষ উজালা, ফেকো পানিত আর ফাড়া মারা লাগতো নায়। 14 পুরুষ উজালা।" রওয়ানা দিলাইছে, ঘর আর না যাই গিয়া। যাওয়া গিয়া। অকল খানো নি? যাওয়াত লাগিয়া দেখে দরজাও নাই, জানালাও নাই। দরজাও নাই, জানালাও নাই, দুম ওয়াল চতুর্দিকে, দুম ওয়াল। দুম ওয়াল। বাতুনি খোলা যার সে জগতের অধিকার, বাতুনি খোলা যার সে জগতের অধিকার, সে জানে কেমন মজা মাবুদের দিদার, সে জানে কেমন মজা মাবুদের দিদার। সব বন্ধ। কইল রে, ধরা খাইলাইছি, মওলা আমারে তুন বাঁচা। আমারে কুনু সুরত মওলা বাঁচাও বা। কইয়া রুমালর গাইট খুলিছইন, খুলিয়া যেন যেন যেগুন লইছলা যেন তনে যেন তনে, জাগায় জাগায় এগুন অনো ফালাইছইন। কইলে, "আল্লাহ, আর না বা, আমারে খালি কুনু সুরত বাঁচাইয়া নেও। আর না বা।" যাইবার তো আর পথ নাই। দেখলো ভাই, সিঁড়ি এগু লাগাইল মইর লাখান। ও সিঁড়ি বায় বাইয়া বাইয়া উঠিছে ছাতো। চুর ছাতো উঠিছে। উঠিয়া গিয়া দেখছে, অতা লউজ বস্তা এক ঢের। অতা 4-6টা মেলিছে, মেলিয়া, আর তার উপরে দিছে, আর দলা অইয়া হুতি রইছে অতুর তলে। ঘুমাইবা লাগি হুতিছে নি? ঘুমাইবা লাগি হুতিছে নি? পরর বাড়ির কামলা বেটা মাদানে ঘুমাইবার হাদানি। ছাতো উঠিয়া ঘুমাইন নি? কুনু সুরত রাইত খান ফুয়াউক। কুনু সুরত রাইত খান ফুয়াউক। বস্তার তলে দলা অইয়া হুতিছে। রাইত 3টা বাজিছে। ফোনে জিলানি সাবরে খরগে ডাকিতরা, আব্দুল কাদির জিলানি সাবরে খরগে ডাকিতরা। জিলানি সাব ওজাগ নি বা? জিলানি সাব, ও জিলানি সাব, হজাগ নি বা? জিলানি সাবে আস্তে করি কইলা, "হজাগ না তে ঘুমো নি বা?" তুমি কইগে ডাকরায়? বুলে, "আমি খিজিরে ডাকিয়ার, খিজির। পানির তলর বাদশা খিজির আলাইহিস সালামে ডাকিয়ার।" শিল্লক এগু না কইয়া তো পারিয়ার না। বেটিন জাত অজবুত। পানি দেখলেউ আয় মুত। আমার দাদিয়ে কইছইন, আমার দাদিয়ে কইছইন, "পানিত লামিলেও খালি মুত মুত করে রে, মাতিস না।" আমার দাদিয়ে, আপন দাদি, আমার বাবার মায় কইছইন, "হই, মাতি না, পানিত লামিলেও খালি মুত মুত করে।" কইলাম, "তে মুতো নি?" বুলে, "না, ইতা আঙ্গাজ করিয়া উঠি।" আমারে আমার এখানে জানিব এক বেটা এগু, নাম কইতাম না, ইতা আস্তা দুনিয়া লাগিয়া দে, বাংলাদেশ কে পাইছে কুটুম অকল মানষর। ওই লুংলে ছায়া, লংতলাই, ওতাত গিয়া পাইছি কুটুম মানষর, কইলাম, আর জীবনে নাম কইতাম নায়। আমি একেবারে আপনার গোয়ালপাড়া ডিস্ট্রিক্ট পর্যন্ত গিয়া পাইছি মানষর কুটুম। ও হেরে হেরে আউয়াঙের করলে নাম আইয়ো, আর বাদে কসম করছি পেটে পেটে, আর নাম কইতাম না। কইলেও মানে কইন, "জি অয়, তাইন আমার তালইর ঘরর ভাই, দোয়া করবা।" তালইর। বেটা কইলা, "বাবা তো, আইজ বাচ্চা বেটা 5-6 মাস অইগেছে, তুমার আমার দুজনের সাক্ষাৎ অয় না।" তে কাইল বাড়িত থাকতে আইও বা, দুজনে গপসপ করমু, আর দুজনে বইয়া দুগু ভাত খাইমু, মাদানে। কইলাম, "আচ্ছা, সাজি আইমু, যাও।" কইলা, "না বা, তুই আগুই আইও, 11, মনে হলে তো 10:30, 11টায় আইও।" দুজনর গপ আছে, আর সিজিল মিছিল অনো খানা সেটা দুজনে খাই, আমি তুমারে আগুই দিমু নিয়া। বুলে, "অইবো, সাজি আইমু।" গেলাম গিয়া আমি 10:30, 10:45টায়। বেটার বাড়িত পুকুর তিনটা, বাড়িত জমিন মনে কয় আল্লাহ পাক ছাড়া কেউ জানে না বা, মাপছি উপছি না, 10 তনে 12 কিয়ারর কম অইতো না জমিন। ওলা বিরাট বাড়ি, পুকুর মনে কয় তিনটা, বড় পুকুর একটু বাইরা, দিলাম বা ফালাইন আর গলা আঁকি দিবার আর কাম নাই। ইনো গলা হাকি দিবার কাম নাই। কোরআন শরীফর দলিল ইয়াদ থাকে জানি, 18 সিপারা সূরা নূর। 18 সিপারা সূরা নূরর দলিল, আল্লায় ফরমাইছইন, "লা তাদখুলু বুয়ুতান গায়রা বুয়ুতিকুম হাত্তা তাস্তানিসু ওয়া তুসাল্লিমু আলা আহলিহা।" সাবধান আমার গোলাম, সাবধান আমার বান্দি। তোর বাড়িত গিয়া হামা, আর নাইলে অন্যের বাড়িতে গিয়া হামা। তোর বাড়িত গিয়া ঢুক, আর না অন্যের বাড়িতে ঢুক গিয়া। সাবধান, গলা কি ব্যতিরেক কারোর বাড়িতে তুমরা ঢুকিও না, তুমার বাড়িতে তুমি গিয়া ঢুকিও না, দাখিল অইও না। লা তাদখুলু বুয়ুতান। কোরআন শরীফর মাত, তোর বাড়িত হামাইস না, গায়রা বুয়ুতিকুম, অন্যর বাড়িত গিয়া হামাইস না, হাত্তা তাস্তানিসু, এহা তককে গলা কি দে আওয়াজ দেও, আওয়াজ দেও, সাড়া দেও, ডাকো, পারমিশন লও, লইয়া গিয়া হামাও। আমি একদিন আমার এক কুটুমর, কুনু এক কুটুমর বাড়িত বওয়াত, স্ক্রিন পর্দা অখান ফালাইল, কুটুম আইছইন, আমি হুনিয়ার অতনে ফোন অর করতে কইতা, "ওই অমুক আমরার ঘরো বওয়াত।" ফোনে কইতরা। হেই নাই যে আমার জন্য 10 মিনিট তাতে স্ক্রিন পর্দা। ইটা হরাইছে, বাটে আর কি। বলে, "অত আস্তে পর্দাটা হরাইলায়, কিতা অইছে? তুমার ইনো কুনতা অয়নি? তুমার ইনো কুনতা অয়নি?" কইলো, "বুঝলাম না।" বলে, "আমিও বুঝলাম না। স্ক্রিন অত আস্তে হরাইলায় কেনে? গলা কি দিলায় না? তুই মুসলমান? ইতা অফসাইন্তর মুসলমান, আর হগুর মুসলমান, গোস্তর মুসলমান। গোস্ত বাঘেও খায়, কুকুরেও খায়, হিয়ালেও খায়, কুত্তায়ও খায়, গোস্ত।" কইলাম, "তুমার বাড়িত আমি আর আইতাম নায়, তুমার বাড়ি আমি আর আসবো না, তুমার বাড়িত অসুবিধার জড় আছে।" কোরআন শরীফো কয়, আলিম অকল না আছে বা কোরআন শরীফ আছে না নি? আয়াত ওলা, ওলা আয়াত আছে না নি? মাশাআল্লাহ। আল্লায় কইতরা গিয়া হামাও, পারমিশন লইয়া হামাইয়া গিয়া সালাম জানাও। ওয়া তুসাল্লিমু, সালাম দেও, আলা আহলিহা, যে বাড়িত হামাইছো, বাড়ির মানষর একটা সালাম জানাও, বেটি হোক আর বেটা হোক, জুমলা সালাম জানাও। আমরা গেছে বাচ্চা করি। অত কিতা লাগি? এটা সালামর। খা উদরা, দে উদরা, তোরও আছে, মোরও আছে, আয় উড়াউড়ি, তোরও নাই, মোরও নাই, যা দৌড়াদৌড়ি। তুমি আগে দেও, তার ইয়াদ অইব, হেও দিব। আল্লায় কইরা সালাম দেও, যে হলো গিয়া আমায় চলো সালাম দিয়া, আমার ওর নাম বড় ইবাদত। আল্লাহর কথা মানা ফরজ নি না সুন্নত না ওয়াজিব? দো হোসাইন। আল্লাহর কথা মানা ফরজ নি না সুন্নত? ফরজ, ফরজ। এক লগে কইছো না, রেডে রেডে কিতা আছে? ফরজ। ফরজ, ফরজ। আমি গেলাম গি কইলাম, ফলা বাইনর গলা আঁকি দিবার কাম নাই। বাইরা ফুকই। গলা আঁকি দিছি না। গিয়া ভাইয়া বেটিয়ে গে চাউল দৌড়ি। এই নে না। ওই, তোরে কইয়ার। বেটিয়ে গে চাউল দৌড়ি। কইলাম রে, শরম পাইয়া হাসলাম রে। চাউল দৌড়িতে দেখলাম, নইয়া দৌড়ি আর খরে দি দেখলাম কিতা খড়ের জোর জোরাইয়া। ও চাইলাম, দেখলাম পানিত ফেনা, কইলে গে মুতিরিও। বললাম, ছি, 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 ছি। ও নি মুই বাদাম তুর ভাত খেতাম, ও ফুটান দিয়া। মুই মাদানে ভাত খেতাম, ও ফুটান তোর রান্দা ওখান কি? ও আস্তে করি খরফাড়া দিলাম। খরফাড়া দিয়া হরলাম, হরিয়া দেখলাম না, তাই দেখি না, আমিও তাইরে দেখিয়ার না। থোড়া দূরই গিয়া কইলাম, "সাজি ভাই, তুমি তো, ও বাবা বাড়ি, ও ভাইও।" ইয়া মাইলা। ও, আবু উঠানো গেছি না, রইছি, হুরুফ হতো। কইলাম, "সাজি তো, আমি আসানি খাইল গেছিলাম কি ডাক্তারর কাছে থোড়া এক কামে। ডাক্তারে আমারে চেক আপ করিয়া কইছে, আমি 15 দিন বুলে মাদানে ভাত খাইতাম না।" করমু কিতা? বাঁচতাম তো। না, মুতর দোয়া চাউলর ভাত খাইতাম। উহ, বাবা দোতে, আচ্ছা, ও খাও। চা ফুটা খাবে না, কইছে চাও খাইতাম না। ও, ওটা পানি দিয়ে রান্ধি তো। চাও খাইতাম না, না করছে। খালি গুয়া দিও, গুয়া খাইমু আর এক দোয়া করি খাইমু। আচ্ছা, অইবো বাবা, অইবো, অইবো। ও গুয়া খাইয়া আধা ঘন্টা, 1 ঘন্টা গপ করিয়া বেটা আমার মরে আগু দিছে, নিয়া গেছি কি। আমরা আগে ওটার তনে পরহেজ বনি যাই। দৌলত লাগে না, দৌলত লাগে না, কিচ্ছু, আপনারে পেটে পেটে গুছা খোটায়নি। করলে করো, কোনো বাধা নাই, কোনো বাধা নাই। পর্দানিশীন মা বোন, সকালবেলা ঘুম থেকে তোমার ছেলেরে, তোমার মেয়েরে তুমি যে কোনো জিনিস দেওয়ার বেলা তোমার দুইওখান আত বালা করি দিও, দুইওখান আত বালা করি দিও। তোমার জামাইরে যে কোনো জিনিস তুমি দেও, দুইওখান হাতে দিও, তোমার স্বামীরে কিছু দান প্রদান করিও, নাইলে করিও না। আমরা সকালে উঠেও করি কিতা জানইন নি? সালি লই গিয়া আনামাতি। ফেকার মাসলা, ফেকা কইছে, ফেকার মাসলা। তুমি পয়লা আত ধইতায়, পয়লা আত ধইতায়, ধোয়ার বাদে তুমি মুখো আঙ্গুল দিতায়। বুলে কেনে আর ইগুয়ার কইলাম নাই মাসলা, অত ভাঙ্গা যায় না মাসলা, ঘুমর অবস্থায়। আর নওমু কাল মউত, ঘুম অইলো মউতর মইর ঘরর ভাই, ঘুম অইলো মৃত্যুর মইর ঘরর ভাই, মসিত্ত ভাই, মৃত্যুর মসিত্ত ভাই অইলো ঘুম। আর নওমু কাল মউত, বন্দা ঘুমাইছে, মরি গেছে, আঙ্গুল কুনবায় গেছলো, কুন বালা কইতায় পারবায় নি, হারাই গেছে গোয়ারায়। খালি বেমার কমে না, বেমার কমে না, আমার স্বাস্থ্য ভালা অয় না, স্বাস্থ্য ভালা অয় না, কান্তনে অইতো। কান্তনে অইতো। বুলে, "কিতা লাগি ডাকিলায় রে বউ?" বুলে, "আমার গেছে অউ খবর আইছে আল্লার পক্ষর তনে। হাসানি, আল্লায় জানাইছইন ফ্রান্স শহরর শহর কুতুব মারা গেছইন। আপনারে বুলে আমি জানাইতাম, আপনে শহর কুতুব পাঠাইতে বেইল উঠবার আগে আগে ফ্রান্সো।" খিজির আলাইহিস সালামে কইতরা জিলানী সাবরে, "আপনে শহর কুতুব পাঠাইতা বেইল উঠবার আগে ফ্রান্সো।" জিলানী সাবে কইলা, "আচ্ছা, অউ হুনো, আমার গেছে কিতা শহর কুতুবর কুনু গোডাউন থোয়া নি, না রিজার্ভ থোয়া? ও আমি কইতে ও রাইত আন্দাজি রটোকা রাইত আমি সব কুতুব পাঠাইতাম, ইটা অত জানি। বলে, "না, আমার ডিউটি খবর জানানি, আর তোমার ডিউটি দেওয়া না দেওয়া।" আমি যাইয়ার গিয়া। খিজির আলাইহিস সালাম গেলাগি, জিলানি সাবে ডাকিলা, "ওবা খাদিম কই রে বো?" তো রাইত 3, 3:30 বাজের, খাদিম হজাগ থাকবো না ঘুমো থাকবো? খাদিম হজাগ রইবো না ঘুমো রইবো? হজাগ। শিকারি ঘুমায় না, শিকারি ঘুমায় না। আল্লাহ হেদায়েত দেউক। শিকারি কয় ভাগে বিভক্ত আপনারার জানা আছে নি? শিকারি কয় ভাগে বিভক্ত জানা আছে নি? তিন ভাগে বিভক্ত। যে হরিণ মারে তার নাম শিকারি, আর যে বাঘ মারে তার নাম নখতি, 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 নখতি। আর যে হাতি ধরে তার নাম ফান্দি, ফান্দি, ফান্দি। আত্তি দেখে দেশ, আত্তি দি, আত্তি আরো ধরইন। ও আত্তির গলার মাঝে, গর্দনার মাঝে শিকা লটকাইল। ও শিকা, ও শিকারি আত্তির দো ঠেঙ্গর মাঝে। ও শিকার মাঝে শিকারি ওগু বওয়াত। আত্তির গর্দনাত বইতো নায়। শিকাত বওয়াত। আত্তিয়ে যদি খালি ঠেং দোখান আটায়, তে তার বল কুনবা যাইবো? বল কুনবা যাইবো? ওগুর নাম ফান্দি। ওগুর নাম। শিকারি তিন ভাগে বিভক্ত। না কইয়া তো পারা যায় না, গফটা বাটিওল, সময়ও বাটিওল। আপনারা পেটে পেটে মনে কয়, হর খসলারে বলেন, কুনতা কইন না, কিন্তু আমি বাটিওল গো কইয়ার। উজানর গফ এগু কই না, তেউ আপনারা হুনবা, ভালা লাগে কি বুরা লাগে। এক বেটায় হুনলো তার বউ বুড়িয়া মরি গেছে। এক বেটায় হুনলো গুলার গাঙ্গো তার বউ বুড়িয়া মরি গেছে, সিংলায়। সিংলায় গুলা দিছে। সিংলার বাটিওল তো মনে কয় ওবায় নাই না ওবায়। ওবাদি বাটিওল। হুনলো তার বউ বুড়িয়া মরি গেছে, আর হে তুলছে উজানিদি দৌড়। গুলা দিছে সিংলায়, আর হে উজানিদি দৌড় তুলছে, তার বউ বুড়িয়া মরি গেছে। পাঁচ বাঁক উজানে গেছে। ইগুর দৌড় দেখিয়া মানে কইলা, "রে, মানুষ কিতার লাগি অত পেরেশানিয়া দৌড়ায়, ইগুরে জিগাও না রে।" হমচি মারিয়া দৌড়ার। গামিয়া লতপত অইছে, দৌড়ার। ওবা দাদা, হে ওর বাইরে বো, তুরা হুনি যাও রে বো, তুরা দম লাগো রে বো। কিতা অইছে কও বেটা? পেরেশানিয়া দৌড়ারে। লে যাও বা, আমার সময় লস করতায়, আমার বউ বুড়িয়া মরি গেছে গি। বলে, "কুনখানো?" বলে, "পাঁচ বাঁক লামাত বুড়িছে।" আচ্ছা, ও বেআক্কলর থামা দেখো। পাঁচ বাঁক লামাত তার বউ বুড়িছে, আরে পাঁচ বাঁক উজানে আইয়া হারছে। কইলে, "রে, বেআক্কল আমি না তুমি? বেআক্কল আমি নি না তুমি? ইগুরে লইয়াও যে আমি 20-22 বছর ভাত খাই, আমি খাইছি। তাইরে লইয়া আমি 22 বছর ভাত খাইছি, তাইরে বিয়া করার আইজ 22 বছর আমার। বিয়া করি আনার 22 বছর তাইর আর মোর। ও 22 বছরর মাঝে আমি আল্লার কসম খাইয়া কইয়ার, আমার মাতর বা আমার কথার লামাত একদিনও রইছে না তাই। আমার কথার উজানে রইছে। এখন আমার বিশ্বাস, কিন্তু বুড়িয়া মরার বাদে উজাইবো, বাটি দিত নায়। কিন্তু গুলার গাঙ্গ বুড়িয়া মরার বাদে উজাইবো, তো বাটি দিত নায়।" তাই কয়, তাইর ফুয়াগু বলে আলিম অইতো। ওগে কয়, আমার ফুয়াগু অইতো। আলির ঘরে আলিম। তো তোমার বাকি লিব। নইলে কোন ভাই বাগানে খুশ হওয়ার তো আইজ রাইত দিও রে বো। তারা মোরে থইলো হেষ রাইত। ও বো, থইছো হেষ রাইত। আল্লাহ, আল্লাহ করো বইয়া। আমরার এই সমস্যা, আমরা নাই এখন টপ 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 করে করে বুড়ের, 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 বুড়ের রইছে। বুড়ের, বুড়ের রইছে। ওই বেটা নেনা মাতিস না, তোরে যদি যে এমনি যাতো করতে তুই পারতে না কইতে। খয়রুনরে জিগাইলে তাইর মা কইতো রে, "ওগো খয়রুন, আইজ 6 বছর অইলো তুই পড়রে, কিতা পড়িলে কস না?" লে, "যা বা, কিতা পড়িতাম? আউযুবিল্লাহ, বিসমিল্লাহ, অউ নেও সারা তুমার মোকাবিলা।" অউ খয়রুনে কইছইন, তান মা কইতো রে, সবক কইছইন। "আউযুবিল্লাহ, বিসমিল্লাহ, অউ নেও সারা তুমার মোকাবিলা।" তাইও কয়, অউ খয়রুনেও কয় তার ফুয়া আলিম অইতো। লোকর নাম থাকাতে সইল করবে না, বা তুমার তানরে কইয়ার না। আমি যেখান জানি, শুনছি, জানছি, অখান কইয়ার। যাও। আমি যাইতাম গিয়া রে বো, যাইয়ার কি আমি বেটা হলে আমি রওনা দিলাইছি, আপনার ডিউটি দেওয়া না দেওয়া, আমার ডিউটি খবর না রে, খবর কওয়া। তখন শিকারি অইলাম তিন ভাগে বিভক্ত, যে হরিণ মারে তার নাম শিকারি, আর যে বাঘ মারে তার নাম নক্তি, আর যে হাতি ধরে তার নাম ফান্দি। খাদি মজাক নি রে বো। জি হুজুর, কউক্কা। কে ডাকছইন? কে কইছইন খাদি মজাক নি কে? জিলানী সাহেবে, আব্দুল কাদির জিলানী মাহবুব সুবহানী কুতুব রব্বানী বারপেশ দস্তগীর শাহ আউলিয়া কইছইন, আল্লাহর বান্দা, ই বেটা মামুলি বেটা নায়, জিলানী সাহেব মামুলি বেটা নায়। আমরা সারা তো মানুষ, জিলানী সাহেবও মানুষ। আমরা সারা মায়ের পেটো তনে আইছি, জিলানী সাহেবও তান মার এক পেটো তনে আইছইন। আমরা সারায় মায়ের দুধ খাইছি, আর আব্দুল কাদির জিলানী সাহেবে তান মার দুধও খাইছইন রে আল্লাহর মায়ার বন্দেগান। মায়ে ফুতি ফুতি কইতরা, "বাবা আব্দুল কাদির, মায়ের এগু বালিশ অন্তন লইয়া দেও না রে বাবা।" মাগরিবর বাদে মায়ে ফুয়াওয়ালা খনি মারিয়া হিতান দিয়া হুতিছইন। মাগরিবর বাদে এশার মাঝখানো, "বাবা, আমার এগু বালিশ লইয়া দেও। ও বা, এগু বালিশ লইয়া দেও না।" 3 নম্বর বার অইলো, "বাবা, আমার এগু বালিশ লইয়া দেস না রে বাবা।" তিনবার কওয়ার বাদে জিলানী সাহেবে কইলা, "ও মা, তুমি সাবাল বেটি, বুড়া বেটিও নায়, কুনু বেমার আজারিও নায়, থনাই নরমও নায়। আর আমি হুরু মরু সাবাল, অউ হবে দুধ খাওয়া ছাড়িছি। আমারে এখানে তিনবার কওয়া দিলে গরম অইয়া বালিশ লইয়া দিতাম, তুমি উঠিয়া লও না, তুমি লও। মুই দেওয়াত লাগিতে গদায় গুদি ঠেলা মারতাম, তে ফালাইতাম, তে তুমারে, তুমি উঠিয়া হ্যাঁ করলেউ তো পাইলারায়।" লে মাইয়ে, আমার ফুয়ার নারো তেল ধরিয়া আরছে নি? জিলানী সাহেবরে তান মায়ে কইন, "আমার ফুয়ার নারো তেল ধরিয়া আরছে নি?" বলে, "ও মাই, কিতা কইলায়? মাইয়ে কিতা কইলায়?" বলে, "কইয়ার বাবা, তুমার মায়ের কথার উপরে অলা কইলায়, দুনিয়াত যে তুই আইছলায়, মায়ের পেটো তনে খুশি আইছলায়, অতা একটা খুশির দ্বার কিয়ামত পর্যন্ত বুঝিতায় কি পারবায়?" বলে, "আমার মাইয়ে কুটা দিলাইলায় নি, অত লগালো। আমারে কুটা দিলাইলায় নি, তে আমি না কইয়া পারছি না।" তে এলাকে কইন না নি, কেউরর আইব বার করিও না, কেউরর আইব বার করিও না, কুন্টায় কুন্টায় মানষরে গপ করিও না, গপ করলে ফলনার আইব এগু বার অইতো, তুমারে 181 জাত আইব বার অইবো। তিরমিজি শরীফর হাদিস, জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইছইন, "মান সাতারা মুসলিমান সাতারাহুল্লাহু ইয়াউমাল কিয়ামা।" এ আল্লাহর মায়ার বন্দেগান, যার আইব যে লুকাইবো, তার আইব আল্লায় লুকাইবা। যার আইব যে লুকাইবো, তার আইব আল্লায় হাশরর দিন লুকাইবা, লুকাইবা। সাবধান, তুমি দুনিয়াত থাকাকালীন কারো আইব প্রকাশ করিও না, কারো আইব তুমি প্রকাশ করিও না, কারো গিলা গিবত করিও না, কুন্টায় কানাকানি করি কারো গিলা করিও না। মান সাতারা মুসলিমান সাতারাহুল্লাহু ইয়াউমাল কিয়ামা। তুমি যদি আইব লুকা ফলানার, তাইলে তুমার আইব মনিবে কিয়ামত পর্যন্ত লুকাইয়া রাখবা, কেউররে প্রকাশ দিতা নায়। দুরুদ পড়িয়ার না, বউত সময় অইছে, কথা দিলে জানে পড়ছান। আল্লাহুম্মা সাল্লি আলা জি, লাল চা, লাল চা। উড়িয়া যাও রে রাত্রি হাওয়া, উড়িয়া যাও রে মদিনা, আমরার সালাম পৌঁছাই দিও দয়াল নবীর পাক রওজায়। আল্লাহুম্মা। মৌলানি সাবে কইলা, "রে মাই, আমি তুমার পেটো থাকতে সময় তুমার কলিজাত তিনটা জাতা দিছলাম, একটা জাতার দাবি তুমি ছুটাইতে পারবে না আমার গেছ তনে।" মা স্টেঞ্জ। "ও মাই, আমি তুমার পেটো থাকতে সময়, তুমার পেটো থাকাকালীন তুমার কলিজাত আমি তিনটা জাতা আস্তে করি দিছলাম। তিনটা কাম নাই, একটা জাতার দাবি তুমি আমার গেছ তনে বুঝিতে পারবায় নি?" "বাবা, কিতা কস রে?" বুলে, "ওই মাই কইয়ার আমি।" তা শিকড় খাউরির ফুয়া নায়। শিকড় খাউরির ফুয়ায় মাতের না। আমি জিগাইলাম বেটিরে, "চাচি, তুমার উঠ দলা কেনে?" চাচি বলে, "যাও বা, তুমি যে সবাই খালি মানুষ চাও।" বুলে, "ইখান চাইবার জাগা চাইতাম না, তো তোমরা চাইতাম। তুমার ইমান আছে নি, তুমি কও, তোমরা চাইতাম। ইখান দলা কেনে, কিতা অইছে?" শিকড় একটু মাখাইয়া যান। আমার চাচিয়ে কইলা, "শিকড় একটু মাখাইয়া যান, বাচ্চার না কেন শিকড়?" তে চাচি, তুমি গু খাইলায় না কেনে শিকড়র বদলা? গুর দাবি নাই, শিকড়র দাবি আছে। শিকড় খাও যদি চাচি, আর তে মাফিয়া এক খবরর আন্দাজা মাটি খাও যদি, শিকড় খাইও, নাইলে শিকড় মুখো দিও না। শিকড় মানে মাটি। মাটি খাওরা বেটির পেটর ফুয়া ফুলি সুইসাইড করি মারা যাইন, চাচি, ইখান জানা আছে নি? আত্মহত্যা করইন, তারা আছে তারা প্রাণ ত্যাগ করইন, জানা আছে নি চাচি? আর মাতে না চাচি। কইতা তো কুনুদিন হুনছি না বাবা, আও, আও, গুয়া একটু মাখাইয়া যাও। না, গুয়া এখন খাইতাম না। গুয়া খাইয়া যাও। পেটে পেটে কইলাম, গুয়া খাইয়া যাও। আগে কও, তুমি যে সবাই খালি চাও, কয়। কইলাম, শিকড় খাওয়াতে না গু খাইও। মাটি খাওরা বেটির পেটর হুরুতা সুইসাইড করি মারা যাইন, আত্মহত্যা করি মারা যাইন। আর কইবা, "ইতা সবর করো, ইতা আল্লার হুকুম।" তুই আল্লার জুড়ি আসলে নি, ইতা আল্লার হুকুম বুলে, খালি বেল্লাত করি গেছে, তাহলে মুখে দি বার করি দিলে, ইতা আল্লার। ও মা, তিন জাতা তুমার কলিজাত দিছলাম গো মা, একটা জাতার দাবি তুমি জোর বুঝাইতে পারবায় নি গো মা? বুলে, "বাবা রে, কিলা রে ব্যাপার?" বুলে, "মা গো, আমরার উঠানর মাঝখানো উরির সার আছিল, সার, উরির সারর উপরে ডুফিয়ে বাতা বানাইছিল, ডিম পাড়িল, ডিম পাড়িয়া বাচ্চা বার করলো, বাচ্চা বার করার বাদে তুমি মাইয়ে ডেইলি একবার দুইবার নিয়া তুমি খুদ বাদার তুমি দিতায় ডুফির সাহায্যার্থে গো মা। আইজও লইয়া রওনা দিছো খুদ, ডুফিরে সাহায্য করবার লাগি খুদ বাদার লইয়া রওনা দিছো নে দিতায়। আমি তুমার পেটো তনে দেখলাম, তুমার পেটো থাকিয়া দেখলাম, সাপ বওয়াত, বাদার মধ্যে সাপ বওয়াত, বাচ্চা খাইলিছে, খাইয়া সাপ বই রইছে। দেখলাম রে মাইয়ে যেমনে খালি হাত দিবা, বিষাক্ত সর্প আমার মায়ের হাতর মধ্যে নেশ মারবো, মাইও মরবো আর মুইও মরমু, বা দুইটা প্রাণ ত্যাগ অইযিবো জমিন থাকিয়া। ও মাই, আস্তে করি তুমার কলিজাত আমি হাত নিলাম। তুমি দম লাগছো না, তাড়াহুড়া করি যারায়, আস্তে থুড়া জাতা দিলাম, দম লাগরায় না, থুড়া জাতা দিলাম, মাই, তুমার চোখে খুদ পড়ি গেছে, তুমার চউখ আন্দার অই গেছে গিয়া, আটু গালা দিয়া হামা গুলি দিয়া তুমি উসরার মধ্যে কাবছো, দারের মধ্যে বইছো, বইয়া বইয়া দেখছো বিষধর সাপ বাদার তনে লামিয়া যার। কইলায়, "বাবা রে বাবা, যদি আমার কলিজাত না তো তোরা থাইলে আমি গিয়া হাত দিলাম অয়, আর আমারে কামড় মারলো অনে, আর আমিও মরলাম অনে, আর গর্ভর বাচ্চাও মারা গেল অনে, ও মাই, অউ জাতা তনে একটা জাতার ধার মাইয়ে বুঝতায় পারবায় নি গো মাই?" মাই তো স্ট্রেঞ্জ। ই বেটিরে তাইর জামাইয়ে শুয়রর ফুড়ি কইয়া কুনুদিন গালিছলো নি, আপনারা অনুমানে ধরবো নি। ই বেটি গুরে, বেটির জামাইয়ে কুনুদিন দূর শুয়রর ফুড়ি কইছলো, কইছলো নি বা কইবো নি, আপনারা বিশ্বাসে কয় নি। আমরা, এরে, শুয়রর ফুড়ি, তুমারে দিমু তিন তালাক, তুমার মারে দিমু চাইর তালাক, শুয়রর ফুড়ি।